안녕하세요. 토레라 TV 라미 뚜라밍입니다. 반갑습니다. 지금 저희가 이른 새벽부터 일어나 있어요. 지금 저는 벽난로를 만들고 언니는 이제 과자집을 만들 건데 아빠가 마침 책상을 쳐내요. 발로. 그리고요, 오늘 크리스마스인데요. 산타 할아버지가 코로나 때문에 안 왔다고 해서 엄마 아빠가 우기는 거예요. 그래서 일단 믿긴 믿고 있어요. 믿긴 믿고 있는데 똑같은데. 그리고요, 중고도 있다고요. 진짜 못 믿겠구나. 아니, 제가요 엄마 폰 옵션을 찾아봤어요. 근데 거기 선물이랑 똑같은 이름이 딱 나오고 제품명도 똑같고 그러더라고요. 이거 꺼내봐. 괜찮거든요. 저는 이게 미니 벽난로 파는 것 같아요. 밑에 판. 일단 벽난로 밑에 만들어볼게요. 일단 밑에 판이랑 저거 먼저 그거 꺼내고. 자, 이거 못하겠는데? 이렇게 57개라 가지고 하나하나 다 찾아요. 일단 벽난로 먼저 만들고. 저는 이걸 꺼내야 이게 과자가 9종이. 아빠 가위죠. 가위. 맞아, 나도 가위 필요해. 이게 무엇일까? 모르겠어. 그거. 괜찮아. 난 요거보다 더 날카로운 가위 있어. 자, 요거 좀. 짠, 이게 창문인가 봐요. 아닌가 봐요. 창문이 아닌가 봐요. 어디 준비해서. 순서를 잘 이 내면에가 이렇게 되는 이거? 이게 요건가? 아니. 이렇게 생긴 거랑 이건 나중에 예전에 같이 쓴 거거든요. 옆으로 가서 떨어지는 거 이게 57개예요. 벽돌집이 아닌 벽난로. 나도 지금 이거 같이 나중에 할 텐데. 이것도 여기 막 붙여갖고 먹어야 돼. 떼먹어야 돼. 더러워지잖아. 이건 손 깨끗하게 씻고. 그거 지금. 이거. 지금 그거 맞아. 밑에 판이 여기 있어. 이게 여기 이렇게.
양초. 벽돌 나왔어. 엄마 이거 봐 보라색. 양초는 보여줄 때. 여기다 넣는 거네 그냥. 이거 나중에 완성된 거만 찍으면 되는 거 아니에요? 있어. 다른 거지. 엄마 5,000원 올랐어, 지야. 응? 아, 찍고 있다. 어. 내가 찍으라고 여기 제일 많이 들어가. 여기 밑에 들어가. 응. 오 쌓인다 쌓여. 그럼 요거 앞에 두 개 넣는 거가. 이거 내가 애들이 꼭 할 수 있겠다. 글쎄요, 그거 이게. 이거구나 이거. 이거. 언니 얘 때문에 안 보여. 여기. 자, 벽돌은 줄하면 줄였습니다. 이 판에 먼저 여기 바로 여기 정도 되겠지? 이걸 붙여야 되겠지? 아니 여기 봐봐 세로잖아. 여기에. 아니 아니고 이걸 이렇게 했으면 여기다 이렇게 그러니까 여기다 이렇게. 잠깐만 있어봐. 이렇게 한 칸은 이쪽에 여기는 큰 거 두 개, 작은 거 하나. 이거 작은 거. 아니 봐봐. 그렇지. 이렇게 어디? 요긴 거 두 개 이쪽으로 가. 하나. 그래 아까 그거 어디 있었어? 뭐? 짝대기. 근데 밑에 멋이지. 목공풀 해서 붙여야 될 거야. 응. 일단 이래 넣고 붙이고 둘이서 알아서 한다. 아무나. 이제 여기 그냥 이제 붙이자. 이렇게 붙여. 아니 그 위치를 잘 잡아. 요 가운데쯤 좀 더 뒤에 할까 뒤에? 가운데쯤 해가지고 여기 사이에 가운데. 지금 이쪽으로 이렇게 됐어. 여기다 붙여. 나중에 봐봐 이렇게 돼야 되니까 가운데 딱 잘 붙여. 조금 그림. 이거 가운데가 안 돼? 이쪽으로 해서 약간. 괜찮냐? 그래? 응. 야 근데 뭔가 조정력이 좀 약하다 이거. 그거 먼저 일단 세게. 내가 왜 갑자기 이걸 부르고 있었지? 일단 이건 제가 필요하면 줘요. 하면 될까요? 전문가 뭐가 이렇게 표시가 많다. 이걸 이렇게 붙이는데 하나 여분이 있나 봐. 자, 저는 여기서 지금 뭘 하고 있냐고요? 재료 정리를 이렇게 하고 있어요. 자, 지금 이쪽까지 붙였어요. 자, 잠시 이거 밑동을 다 붙이고 이건 다시 자, 그러면 지금 눌렀죠? 자, 지금 이만큼 이렇게 완성됐어요. 자, 이렇게 했으면 그 다음에 이제 기둥을 내가 붙여줄까? 아니 붙여줄게. 기둥 윗판이요. 이쪽 말고요. 밑에 밑판이랑 밑판을 붙여줄까?
점점 지나고 있어. 좀 맞춰주시오. 집에 있는 오금풀. 언니 이제 언니 것도 해봐. 자 지금 드라밍이 언니 이제 언니 것도 해봐. 이거 같아. 이거 나오고 그러면 이 드라밍이 저 이제 과자집을 만들게요. 이거 성인들 단단하게 만들어 줍시다. 이제 여기 자세히 보면 여기 구멍이 있어요. 이게 아마 연기가 나서 그러는 건가? 원래 그 벽돌에 구멍이 있어요. 3개 정도 있더라고요. 3개 정도 바르르 이렇게 띵띵띵 하고 저는 아예 못 봤어요. 뭔가 모양을 맞춰줬어요. 저희가 원래 이 유튜버가 돼가지고 맨날 유튜브에는 올리지 않았지만 연습 촬영을 했어요. 그리고 지금 너무 자, 우리 30일 되면 또 2000쯤 되기 때문에 그걸 또 영상 찍을 거고요. 그리고요 크리스마스 선물 받았어요. 근데 그걸 엄마 아빠가 줬고 근데 산타 할아버지가 엄마가 사진을 딱 보여주더니 합성 같은 거예요. 그래서 아무 말도 못하고 그냥 가만히 있었죠. 그러다가 이제 합성 생각하고 일단 그리고 이제 엄마가 산타 할아버지가 선물을 숨겨놨다고 그랬거든요. 그래서 오늘 오늘은 또 휴일이니까 그냥 다시 들어왔어. 자 이제 나가서 빨리 더 먹을까? 3개입니다. 맞아 안 누를까? 하고 그다음 초 약한가요? 좀 약하게 만드세요? 안 보이니까. 저희가 다음에 좀 처음이어가지고 또 그래가지고 좀 잘 못하겠는데 다음에는 저는 이걸 다 뜯어야 돼가지고 자리가 많아서 일단은 이걸 좀 도와줄게요. 여기를 풀을 짜주면 네가 붙일래? 응. 여기 하고 4개가 하나 둘 셋 넷. 맞지?
지금 3번인가요 그러면? 네? 여기 3번인가요? 네. 지금 3번 하고 있고요. 이제 4번 되면 창문이 자, 됐습니다. 이렇게 4번. 자 그럼 일단 요 끝에만 그거 일단 끝에만 뿌려주세요. 끝에가 자, 그다음엔 이제 여기 다 뿌려주세요. 일단 여기 창문을 닫습니다. 자, 여기 다. 지금 보면 이렇게 돼 있네. 아까처럼. 약간 집 짓는 것 같아요, 지금. 거기 말고 거기 말고 여기 거기는 작은 걸로 가면 들어가. 이게 또 사이사이에 또 이렇게 벽도 이렇게 가는 됐습니다. 그 다음에 5번 여기 이거는 작은 거 짜고 이렇게 그래도 그리고 짠 됐어요. 네. 그렇죠. 지금 5번이지. 여기도 하나 작은 거 뒤에 조금 여기는 이제 자, 그 다음에 6번. 오 여기에 한 번에 이쪽에 여기다 일단 창문을 이거 다 해주세요. 이제 작은 블록 작은 블록 한 개가 여기 들어가네요. 이건 좀 부실한데. 계속 안 붙는다고 계속 뗐다 붙었다 하면 더 안 붙어요, 줄들. 저기 바디스는 아무 없었고 그 다음 이제 아까 판 6판을요 여기 위에다 너무 큰거 아니야? 괜찮아. 이렇게 하고 이 세모 블럭들로 오케이. 자 일단 이거 옆으로는 오케이. 자 여기 이거는 여기다 붙여. 일단 이거 먼저 해야 돼. 이거 모양 일단 이거 먼저 해. 이거 먼저 하고 있을 것 같아. 이쪽에 있으면 얘가 약간 위로가 또 그러면 그 다음에 주고 그 다음 위쪽에 하나 아니 그거 요거 이쪽에 하나랑
이쪽에 3개. 이 거실이래요. 근데 진짜 먼저 거기도 이게. 뭐죠? 이거 뭔가 좀 부족한 것 같은데. 바꾸는 거 맞아? 없는데? 다섯 개가 잡히겠네. 아, 여기 한 개도 있고. 이거 풀어. 이거 아까 그 두 개는 여기 붙여놓고. 없는 것 같은데? 아, 있네? 이쪽에 붙여. 아니 저기 이쪽은 이거 보이는 건 요거잖아 이거. 이쪽엔 없던 소리지. 이거 보인단 말이야. 그 다음도 얘로. 오, 감사합니다. 여기다 이렇게 생각해. 이제 거의 다 돼가는군요. 앞에 둘, 셋. 이거 잠깐. 됐다. 그다음 이거를 아 여기 여기다. 여기 하나 더 써야 되는 거나 지금 여기는 내가 썼겠지 이거는. 또 끝쪽에 이렇게 하고 뭔가 바꿨다. 그랬고요. 이제 양초. 그거. 위에 싸주시고 구멍이 있나요? 네. 아, 구멍이 안 뚫려있네. 완성되고 있어. 방금 하네. 됐다. 그리고요, 그다음 마지막 이게 나오는데 그건 여분이.
제일 밑에다 하면 여기다 할까? 자, 마지막. 그리고 이제 양초도 붙여야겠네. 저 양초는 붙여도 될 것 같아. 무조건 동그랗게. 무슨 이렇게 냄새가 좋아요? 갑자기 이 향기는 무슨 냄새죠? 여기서 났네요? 오, 이거 라벤더 향이야. 자, 일단 완성이 됐습니다. 잠깐 이제 과자집을 만들어볼게요. 자, 벽난로 바이바이. 말리게? 아빠 다 완성됐어. 자, 이제 과자들을 펼쳐봅시다. 자, 아빠가 불러볼게요. 지금도 먼저 하고 있어요. 불 다 말랐어? 자, 이제 이 집에다가 일단은 먼저 집을 과자집을 눕혀서 방범대로 4개의 옆면을 먼저 꾸며서 뜯어야 돼.